What's up, everyone? So, new episode of Suchuita. First of all, I'll say, I guess our Shuita is over. RM did say at the end that it will be back. I mean, maybe it will, right? Maybe in the future, RM is gonna be doing episodes. But I don't know, I don't think so. I feel like it was just a one episode thing so that they could interview Suga. But hey, Suga's back. And now he's interviewing Woozy. So another 17 member. He already had one interview, of course, with Hoshi. And now he's here with Woozy. Now, I remember when I first started seeing 17, Woozy's voice was like the first one that really stood out to me. Because he was absolutely killing it with the vocals in the live performances I would see. But yeah, I'm excited to have the MC Suga back. So without further ado, let's start watching. This reminds me how in the last one they showed RM doing that shot. That was good. I really enjoyed that. And the Suchuita sign is back. Yeah, 문을 열었습니다, 여러분들. 자, 오늘 또 손님이 찾아오셨습니다. 이 투샷이 잡히기를 기대했던 사람이 굉장히 많을 거라고 생각해요. 나도 궁금합니다. 이름 우지. 오, 직업 우지. 손이 예쁜 우주 공장 제2 공장장 호시의 강력 추천을 받아서 예약했습니다. 저도 오늘 우지 타임 갈 수 있는 호시 recommended this. All right. Oh, is this guy Yoongi's cousin or something? 많이 이렇게. 이거는 제 작업실 이름 네이밍 된 옷인데 제가 좋아하는 사람한테만 주는데. Oh, they're cool. 감사합니다. 꼭 입어보도록 하겠습니다. Kind of reminds me of the D-Day design, like the type of letters and stuff. 준비를 했다고 술 못해가지고. 네, 아시겠지만 제가 술을 못해가지고. Okay, that's fine. 홍차 아이스티. Hey, that's good too. 사옥에 항상 구비돼 있는 홍차 아이스티인데 한 번 입에 댔는데 너무 맛있는 거예요. 그래가지고 얼추 술 색깔도 날 것 같아서. Yeah, I guess so. 일단 따라놓고 이야기를 한번 해볼까. 아이고. 아니 사실. 정말 많은 사람들이 이 투샷을 기대했었어요. Really? 오늘 또 슈트하고 이번에 Yo, they really do look like they were cousins, huh? Like, look at this. Looks like Yoongi out here just pouring a drink or to his little brother. 투샷을 기대했었어요. 멤버들 또 슈트하고 이번에 게스트 누구예요? 그래가지고 이번에 우지 씨야. 그러니까 남준이, RM이 그럼 둘이 만나면 죽는 거 아니야? 왜? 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 Why? Oh. Wait, is this a thing? So everyone agrees these two kind of look related. that's like the first thing I immediately noticed when I saw Woozy there. I was like, wait a minute, he kind of looking like Yoongi. 오늘 촬영하다 둘 중 한 명이 쓰러졌는데 일부러 머리도 아까 개그맨 젤리 찍었는데 일부러 머리도 똑같이 달랐는데 Oh, that's true. What? They got the exact same hair. The exact. The exact same hair. 신형 같은. 거울을 보고 있는 느낌이야, 되게. 내가 한 16살, 17살 때 얼굴 보여. 조크 봤어, 얼마 전에. It's so true. 대치타를 부른 거. 열창을 했어요, 열창을. Oh, shit! Oh, they whipped out 대치타? 캐럿들이 올려준 후보들이 있었어요. 딕톡 추는 거 봤어요. Ah, that would have been fun. 뜨더라고 이렇게. Oh wait, did he do it? 조셔 형이 약간 좀 다른 맞아요, 맞아요, 맞아요. 있잖아요? 맞아요. 근데 거기 이제 형 노래가 있는 거예요. 아. 이거 형 무조건 해야 한다고. 아. 심지어 조셔 형이 대치타 본다. 그럼 슈치타잖아. 강력하게 추천됐어요. 내가 음식 준비됐다고 하니까. Oh, they're preparing food right now. It's coming in just hot. Yeah. Dang, how much did they bring? 빌공을 써가지고. 공복이 없다. 와. 이거 먹으면 oh. 하루 종일 공복 없다. 와. 그런 뜻으로 한 건데 마음껏 편하게 먹으면 돼. It's hard. 내가 지금 공복이라서 It'll make you full all day. 공복을 먹어야 될 것 같아. 잘 먹겠습니다. 네, 일단 먹어봅시다. 이게 막 튀김이 살아 있잖아요. Oh. Hey, that does look pretty good. 진짜 맛있어. 맛있어. And with some iced tea. 매장도 있고 배달도 하는데 Okay, okay, yeah. Okay, they're sponsoring whatever this is, clearly. 지금 맛있어, 여기. 야, 무공 맛있어. It doesn't look good, though. 꾸미가 대박. 아니야, 진심 찐으로 하는 거예요. 맛있다, 진짜 맛있다. 오.
And they delivered all that food? 정말 편하게 먹었네요. 그러면 we got focused on the interview. 세븐틴의 곡을 전담으로 다 쓰는 프로듀서 겸 가수. All of them. Oh shit. I mean, hey, people like Uzi gotta get paid more, right? 여기는 좀 더 세게 불러야 돼. 좀 더 뭔가 힘 풀려 있어. Because producing and writing a song ain't no joke. 지금 저작권 옆에 정혜원이기도 하고. 네, 맞아요, 맞아요. What? 좀 세븐틴의 곡을 거진 다 쓰고 있고 이번엔 부석순. 네. That's a lot of work. 맞아요. 가장 최근에 나왔어. Fighting. 가장 아끼는 곡 중에 하나라는 이야기를. 맞아요, 맞아요, 맞아요. Fighting. 10년도 정도에 만든 노래예요. 오, 좀 됐네요? 네, 한 3년 원래. 됐네. 세븐틴 앨범 만들 때 만들었다가 까였어요. 너무 밝다. 그래서 그냥 남겨놨다가 부석순 제작 얘기가 나올 때 thing it eventually came out. 너무 좋은데 어떠냐 고민하시다 보니 좋은 것 같다. 저는 사실 자신이 있었거든요. 잘 됐잖아요. 네. 네, 잘 돼가지고 얼굴이 되게 좋아졌더라고. Wasn't Hoship like promoting the song as well when 네, he was 됐어요. on Sushita? It was around the same time it came out. 나는 세븐틴만의 그 철학이 있는데 세븐틴이 새 앨범이 나왔거든요. 되게 어마어마한 걸 들고 나왔을 것 같은데 좀 앨범 이야기를 좀 볼까요? 그 뒤에 보면 알겠지만 여태까지 해온 그 발자취가 아 what? 이거 They brought all of them? 다 모아놨어요. 우와. 마지막 칸에 이제 또 새로 꽂히게 그렇죠. 마지막 칸에 이제 새로 꽂히게 될 앨범인데 뭐 민이에요? 정규예요? 민입니다. 민인데 FML이라는 아 F-I-Light? 네. 이번 앨범에는 타이틀곡이 두 곡 I really just said it, no hesitation 중에 한 곡의 제목이기도 하고요 앨범 내에서는 이제 그런 F-My-Life이라는 제목과 다른 뭔가 긍정적인 Oh, it's positive 순화가 되겠지만 맨 처음에 스타트는 F-My-Life이라는 네이밍이었어요 노래 안 들어보셨죠? 네, 들어봐야 돼. 들어봐야 돼. 제가 그러면은 All right, we're gonna listen to F My Life. 마스가 다 나와 있고 이야, 이거 이상하게 긴장되는 순간이에요. 아니, 긴장하거나 되게 쑥스러운 사투리가 나온다. 형 대구 사람이에요? 저 부산 사람이에요. He noticed it. 귀엽다. 나온다. 서로 경상도 사람이라는 이 포인트를 딱 알게 되면 어? 그러면서 갑자기 뭐가 그것만 들려. 그럼 들어볼까요, 한번? 들려드리겠습니다. F My Life. Life. All right. 오. 여태 안 하는 스타일인데 세븐틴 안 했던 Pretty hip-hop but then it kind of switched up Fight for my life. Oh, I see. For my life. This song is such a song. You will hear it, but I was full on expecting a different song when I heard the title, of course. This song is such a song. You will hear it, but I was full on expecting 쓸쓸하고 밝은 네. 코드가 들어가는 그래서 소위 말하는 먹통 드럼이 나오길래 At the start 안 한 거 했다라는 안 한 거 했다고 하는 게 나는 그래서 되게 신선했어요 Yeah, I was like, wait a minute, what was this? Like, something hip-hop? 세븐틴의 색깔을 완전히 없애지는 않고 이거 쭉 가 이게 음악하는 사람이랑 얘기를 하면 이걸 알아봐 주면 너무 기분이 좋단 말이야 I mean, of course Sugar's gonna recognize it He's also a producer 일단 세븐틴 노래 중에서 이 정도 템포에 타이틀곡을 한 건 처음이었어요. 아, 맞아요. 이 정도의 템포로 네. 이렇게 가는 네, 이렇게 가는 템포의 타이틀곡은 처음이어서 사실 좀 도전적인 부분도 있었는데 메시지적인 부분이나 이런 음악의 색감 자체가 앨범을 가장 직관적으로 표현할 수 있는 곡이라고 생각을 해서 좀 거의 마지막 후반부에 만든 음악이었거든요. 어떤 걸 표현하고 싶었냐면은 세상을 보면 겉은 이렇게 그냥 너무 예쁘고 그냥 잘 굴러가고 있는 세상 같은데 이걸 속내를 들여다보면은 다들 거칠게 힘겹게 이겨내 나가고 있는 모습들이 있다 보니까 이걸 음악 곡선에 한번 담아내 보면 좋겠다라고 생각해서 저는 좀 걱정 반 기대 반으로 들려줬는데 멤버들이 야, 너무 좋다. And now it's the title track. 타이틀 해도 되겠다. 다 전원이 그렇게 얘기해서 저는 약간 감개무량하게. 근데 첫 번째 곡은 FML이고 두 번째 곡은 그럼 제목이 뭐예요? 손오공. 손오공. Super. 가쁜 손.
수록곡이란 곡 어떤 곡이야? 한번 들어볼까요? Sounds kind of hype. So Seventeen 수록은 되게 Sounds like it's gonna make me get up and dance. 댄스블한 곡이지 않을까 예상을 하는데 완벽한 퍼포먼스 곡입니다. 여기까지 okay, yeah. 들어드리겠습니다. Then it has a good title. Yeah, a little switch up. Oh, they do? Yeah, the live performance of this is probably sick. Is it the one they're showing right now? I mean, I know he said they do have a lot of dancers, but holy shit, how many is this? They gathered like 200 people. 타이틀곡입니다. 아니, 타이틀 코노공. 아, 나는 이거 잘 될 것 같아. 감사합니다. 잘 될 것 같아. 아니, 왜냐면 딱 퍼포먼스가 딱 그려지네. 메인 퍼포먼스 네. 곡이고 이번 앨범 타이틀곡 두 곡은 확실히 샘플링 활용을 좀 많이 네. 했던 것 같아요. 이거 소노공도 보니까 샘플 맞아요. 불과 저번 앨범 때까지만 해도 뭔가 너무 색깔이 강한 샘플들은 좀 많이 배제를 해왔었어요, 원래는. 조금 순수 창작성이 조금 떨어지는 느낌이 없지 않아 드니까 어쩔 수 없이. 근데 이번에는 사실 하면서 느꼈던 게 우리가 지금 굉장히 많은 정보가 있는 세상에 살고 있잖아요. Yeah, so we might as well use it. 부정적으로 바라볼 세대가 아니다라는 확신이 너무 들었기 때문에 오히려 그냥 냅다 적극 활용하자 그렇게 시작했던 것 같아요. 다 커트라죠. 그렇죠. 커트페이스 차핑해서 다 쓰는 게 다 이렇게 쓰면 사실 뭐 그것만으로도 쓰는 창작물이니까. That's what everybody does. 이번 앨범 활동 계획 어떻습니까? 음악 방송을 해요? 음악 방송 네 합니다. 지금 타이틀곡이 두 곡이어서 한 주 한 주 한 곡씩 팬 사인회 해요? 하겠죠? 영종 팬 사인회 해요? 예. 귀여워서 미안해. Oh, definitely video call. 다 할 줄 아네. 방탄만 못하는 거. 나는 그때 처음 알았다니까 그런 게 있는 건지. 뭐 이런 거 하더라고. 그러니까 막 엄청 프로페셔널하게 하길래. 저도 잘 못하는 편인데 캐럿분들 보여주세요. 이렇게 그냥 똑같이 따라만 해. 이러면서 보여주세요. 아, 이게. 아, 네, they do know it. 방송 통화 팬 사인회 한번 때문에. 팬 사인회라는 거를 한 4년 전에 마지막으로 했나? 와, wow. it's been years. 이거 나갈 때는 이제 내가 활동을 하고 있을 테니까. 나도 이거 해야 되는 거야. 하게 되실 거야. Get ready for it. 10개 정도를 딱 해가지고. 네. 내가 10? 해봐야겠어. 아이돌력이 밀리면 지금 30대로 딱 접어든 상황이고. What do you mean, 네, bro? All he's saying is idol power is diminishing. 밀리면 지금 30대로 딱 접어든 상황이고. He's on. Tour and he sold out all the tickets. 20대의 그 아이돌들 사실 밀릴 수 없기 때문에 역시 프로. 해야 돼. 밀릴 수 없지. 5월에 이제 일본에서 팬미팅을 한다고 들었는데. 네, 돔에서 팬미팅 합니다. 돔 투어죠. 팬미팅 이후에 또 활동 계획 같은 게 정해졌어요? 원래는 발설을 하면 안 되는데 팬미팅 때 리더 형이 올해 컴백 두 번 합니다 이거를 꾸렁차게 얘기하셔가지고 저희가 두 번 컴백해요. Was that like a spoiler? Or was he just joking around? 그래서 올해 컴백 두 번 합니다. 그래서 이번 컴백 하고요. 다음 컴백도 예정이 돼 있어요. Okay, so that was the first time everyone found out about it. 저도 그것까지 얘기할 줄 몰랐어요. 아, 그 이야기 했어요? 네, 오늘 무대 위에서 이 컨트롤이 잘 안 되거든요. 홍수도 안 된다 그러던데, 자기도 막. 그 두 명이 이제 일명 엑셀즈라고 엑셀을 계속 밟아요, 무대 위에서. 브레이크가 없구나? 네. 아니 뭐, 캐럿분들이 워낙 좋아하시겠죠? 맞아요. 아, 근데 지금의 차이도 두 번을 한다는 건 정말 체력적으로 부디 건강하게 역시 이거 아시는 분이기 때문에 몸과 마음 둘 다 다치지 않고 감사합니다. 활동을 하였으면 좋겠습니다. 원래 우리 씨가 처음 입사했을 때 당시만 해도 춤을 안 췄었잖아요. 네, 저는 춤으로 들어온 사람이 아니었어요. 저도 Bro, do they tell everybody that? Hi, what were you doing? Like, hey, don't worry. You guys are rappers. You ain't gonna be dancing. What happened? 유명하잖아요. 짤 봤었는데 얘는 그 사기 당해서 취업 사기를 당해서 employment scam 그 막 이렇게 네. 얘기하는 I've seen that video. 근데 그 세븐틴 안무 Yeah, I've seen the video. I don't know what was going on, but it was just everyone shouting like things that they wanted to vent. And Sugar was like, "Bug, you told me I wasn't gonna dance." 근데 그
세븐틴 안무가 쉽지 않잖아요. 많이 쉽지 않죠. 어떻게 했어요? 그 연습이나 이런 것들을. 사실 부산 사람이 서울을 간다는 건 굉장히 말도 안 되는 일이거든요, 그쵸. 형 이게. 그리고 그쵸. 중학생이 아, really? 너무 아시잖아요. 그 말도 안 되는 기적 같은 일이 일어났으니 입증을 해야 되는 사람이 됐었어요, 저는. 증명을 해야 되는. So he tried real hard. 때문에 또 이제 운동이에요. 네, 혼자 오. 이제 어떻게든 이걸 난 결과를 내야 돼가 있었던 것 같아요. 그래서 냅다 열심히 했거든요. 몇 살 때 입사를 했죠? 제가 15, 16? 몇 살 데뷔를 했어요? 그리고 20살에 데뷔했습니다. 아. 네. What was that? Was like 4 years? Oh my god. Yo, they be recruiting like real, real young people. Like, I can't imagine them being trainees and also having to go to school. 이제는 퍼포먼스 팀을 해도 되겠다 할 정도로. 원래 저희 팀이 이제 네, 세 팀이 있어요. 있잖아요. 보컬, 랩, 퍼포먼스. 네, 맞아요. 근데 네. 데뷔 전에 갑자기 저를 부르시는 거예요. 이제 임원분이. 그래서 퍼포먼스 팀 할래? 보컬 팀 할래? 물어보는 거예요, 저한테. Oh, he was asked. 솔직히 저는 거기서 뭐 어려가지고 뭐 할 수 있는 말이 없잖아요. 그냥 아, 저는 뭐 뭐든 좋습니다. 좋습니다. 그 정도로 그냥 연습생 멤버들이랑 같이 이제 춤 열심히 추다 보니까 회사에서는 얘를 퍼포 팀에 넣을지 보컬 팀으로 넣을지를 고민을 좀 둘 다 잘하니까. That's impressive. 그렇지. He didn't even think he would be dancing, and he was good enough to be on the team. 댄스 머신으로 만들어 버리는 게 이 플레디스와 이 비키트의 그 트레이닝 시스템이었단 말이죠. 나는 너무 잘 알고 있죠. 그리고 저희 연습생 당시에 연습생들 회사 사이에 소문도 돌아요. 오. 아 그래요? 어디 어디가 연습이 빡세다. 우리는 뭐 없을 텐데 소문이. 우리 그때 동아리였어요, 동아리. They were a club. 10명 정도밖에 없었어, 회사. 우리는 7명이 다 이 회사랑 처음 계약해서 다 데뷔한. That's pretty crazy to think about. 이거는 동일하다. 저희 애들 13명 다 첫 회사거든요. 아 그러니까. 네. 잘 되는 이유가 있다. 잘 되는 것은 이유가 있냐고. 또 한 대표님이랑 또 방피님이랑 이렇게 또 친하게 또 친하니까. 아, 호시도 지난번에 이제 호시타임을 통해 가지고 자기 이야기를 좀 많이 하고 갔는데 그래서 오늘은 우지 씨 이야기를 좀 많이 한번 해보도록 합시다. 아이고 감사합니다. 멤버 버논 씨가 우지 형은 음악 얘기할 때 제일 들뜬 것 같다. 오. 이런 얘기를 하는 중인데. I guess that's why he's a producer. 생각보다 사석에서 음악 얘기하는 걸 안 좋아하긴 해요. 왜냐면 항상 음악과 옆에 너무 많이 붙어 있으니까 outside of work, you just 음악 얘기를 안 하는 걸 좋아하는데 막상 여기에 올인이 돼 있다 보니까 이게 입에 트이는 곳은 여기밖에 없는 건 거죠. 약간 그런 느낌? 저도 똑같이 이야기해요. 아, 뭐 음악 이야기 한 네. 막상 음악이 하고 있어 이렇게 할 수밖에 없어. Didn't that happen in another Sushi Tap episode where I think Yoongi said like let's try not talk about music or something. And he ended up talking about music. Or maybe it was another interview. 제 유행 같은 게 있어요. 작업 좀 해. 아 작업 좀 해. 이런 게 있는데. 저는 뭐 음악 작업할 때 가장 자유롭습니다. 야 너네도 자유로우려면 작업 좀 해. 저 여행 떠나는 곳에서 밤에 작업을 합니다. 작업 좀 해. It's always work. 작업 좀 해. 상대방이 음악 이야기를 하는데 내가 그치 굳이 그걸 안 할 필요 안 할 필요는 없잖아요. 난 안 해. 그래서 선 안 할 이렇게 하는 건 조금 음악 이야기 안 할 건데 나 오늘 작업하다 왔으니까 음악 이야기 안 할 건데 나에게 아 so not only do they look alike, they're also pretty similar. 누구랑 제일 많이 해요? In personality. 저는 뭐 제일 많이 하고요. 그리고 번원이랑도 많이 하고 사실 멤버들이랑 거진 거의 다 너무 많이 해요. 거진 다 곡을 쓰잖아요. 네. 그리고 작업도 많이 하고 오. 그리고 피드백이 굉장히 냉철해요. 우리 애들이. 별로인 곡은 느낌 안 오는데? 이걸 그대로 얘기해 주는 애들이에요. 빡세다. They don't hold back. 사실 멤버들에게 컨펌이 완료가 되면 회사는 거의 100%. 아. 멤버들이 the members are okay. 취향도 많고 생각도 많고 company will probably accept it. 못 할 것 같은데. 이 곡은 여기선 좀 이게 안 돼. 이런 거를 다 충족시키려면 그치. 우리가 7명이니까 뭐 아니라 싶으면 그냥 아 이거 좋아 이걸로 가자 이런 의견인데 다수의 의견을 조율해서 작업한 건 또 다르겠네요. 쉽지 않죠. Yeah, especially because you know Seventeen has more members. 이거 그렇고 사실 Seventeen 하면 되게 에너지 넘치는 막들 위주로 많이들 맞아요. 사람들이 인식을 하잖아요. 우진 씨가 생각하는 Seventeen의 매력이라는 건 뭘까요? 방금도 약간 얘기했지만 멤버가 너무 많다 보니까 좋은 음악의 개념이 다 달라요. 그쵸. 근데 고유의 색깔을 계속 taste. 가지고 가는데 변화가 계속 있었다라는 것 자체가 너무 크게 매력으로 다
다가오지 않았을까라고 조금 그냥 생각해보면 참 네. 세븐틴이랑 방탄 또 많이 겹쳤어가지고 저렇게 곡이 되게 다채로울 수가 있구나라고 시즌 멤버들끼리 이야기를 많이 했거든요. 사실 뭐 우진 씨 뭐 곡 잘 쓰기로 유명한데 아니 저는 영색 전 얘기 듣는 게 너무 낯간지러운 느낌이 근데 항상 이제 새로운 곡을 써야 된다는 부담감이 있을 텐데 네. 그리고 또 당연히 성적도 생각을 해야 되고 맞아요. 차트도 생각을 해야 되고 맞아요. 어쩔 수 없어요. 곡을 쓰는 사람들은 아 나 신경 안 써 하면서 그 누구보다 많이 찾아보고 있을 거란 말이죠. 신경 써야죠. 야, they do 이런 care. 거에 대한 부담감은 별로 없어요? 원래는 그런 부담감 때문에 막 힘들고 했던 적도 있지만 이럴 수 있을 때가 과연 또 언제 있을까? 그냥 멤버들 믿고 항상 음악을 만들어요. 그냥 그래서 너네만 좋아하면 돼. 이런 마인드가 있어요. 오 멋있다. 네, 그래서 sweet. 얘네가 좋아해주는 음악만을 만들고 있어요. 그리고 그 음악이 줄곧 캐럿들이 좋아하는 음악이 That's an impressive skill. Make music that they can like to. 좋은 거 멋있는 거 하려는 이유가 남들에게 뽐내려고 하는 게 아니라 그냥 이렇게 멋있는 걸 들고 나오면 캐럿들이 얼마나 자랑스러워할까? 얼마나 멋있게 보일까? 그냥 단지 그것뿐이에요. 그쵸. 사실 그게 Oh yeah, and then their light stick. I was impressed when I saw it. 그냥 단지 그 It's pretty dang cool. 그쵸. 사실 그게 우리가 살아가는 이유이기도 해요. 그거를 배제하고 대중적인 걸로 차트 1위를 노려서 뭐 할 거냐라는 생각이 저는 든단 말이죠. 결국에는 이 캐럿분들이 많아지고 자연스럽게 만들어지는 이게 얘기하는 게 저번부터 느꼈지만 이상하게 평행이론 같기도 해. 한번 둘이 봤는데 하는 이야기가 똑같아. 잃어버린 동생을 찾은 약간 진짜 Yeah, like I've never done a DNA test. 이 프로듀서의 우지도 있지만 뮤지션 우지로서의 또 음악적인 본인의 취향이라는 게 있을 거 아니에요? 있죠. 나는 이런 스타일로 더 하고 싶은데 왜 팀은 계속 이런 식으로 가지? 나는 그런 거에서 오는 I guess he has to do with the team wants. 사실 얘기하자면 한 번도 없었어요. 저는 그냥 성격이 그래서 그런지 모르겠지만 그런 순간이 오면 저를 버려요. 근데 그게 맞아요. 프로듀서는 그래요. Yeah, 저를 버리고 온전히 팀이 이동하는 방향으로 가요. 무조건 그렇게 해요. 그게 맞지. With the team. 물론 당연히 만드는 사람이 있기 때문에 그 사람의 색이 분명히 들어가는 건 맞지만 결론적으로 그 노래를 계속해서 이야기하고 있는 뭔가 그 음악의 뭔가 주인 같은 느낌은 절대 내가 되지 않아야 된다고도 생각하고 그러지도 않아요. 한 발짝 뒤에서 이렇게 바라보는 게 더 편하지 않아요? 더 멋있어요. 그러니까 내가 멋있는 게 아니라 애들이. 아, what? 네, 이렇게 만화 같은 느낌이 있는 애들 딱 어서 와! 약간 이런 느낌으로 12명이 앞에 딱 서 있는 느낌? 그럼 내가 앞에 이렇게 던져주면 같이 나를 이렇게 따라오게 만들어주는 그런 느낌? 나는 놀랬던 게 그때 호시랑 만났을 때도 It always gets so heartwarming when they talk about everyone in the group. 근데 사실 곡을 쓰는 사람 입장에서 디렉팅을 잘 주는 것과 그리고 곡을 잘 쓰는 건 아예 별개의 문제인 거잖아요. 그렇죠. 완전 다른 거예요. 근데 프로듀서로서 모든 멤버의 디렉팅을 다 보고 있다? 귀한 프로듀서거든요. 쉽지 않거든요, 이거. 본인이 생각하는 프로듀서로서의 우지는 어떤 사람이에요? 이게 막 그렇게 얘기해 주니까 엄청 대단한 것처럼 막 이렇게 느껴지지만 저는 솔직히 like I always thought like with BTS like hey yo 용기, J-Hope, RM how they're always like doing the extra stuff for the songs like producing and writing and stuff like that. I always thought do they get paid more? 느껴지긴 it feels like they kind of should. 저는 솔직히 진짜 거짓말 안 하고 아직까지도 그 프로듀서라는 명칭이 너무 부담스러워요. 왜요? 제작하고 있는데 프로듀서지. 어떤 의미로 부담스럽냐면은 그냥 이런 생각이 있어요. 애초에 이 팀의 프로듀서를 하려고 했던 사람조차 아니고 난 이 세븐틴이라는 팀의 한 멤버일 뿐이야. 각자 잘하는 것이 있고 각자 보여줄 수 있는 위치가 있고 각자의 무기가 다 다르다고 생각하는데 그중에 나는 이것이 뿐인 거고 그렇기 때문에 이렇게 멤버들을 위해서 서포트해주고 멤버들을 더 빛나게 만들려고 노력해왔고 함께 있는 팀의 일원일 그쵸. 뿐이지 이 프로듀싱, 프로듀서 이런 일에 뭔가 야 이거 멋있는 느낌인데 이렇게 생각해 본 적이 없어요 진짜로 맨 처음에 데뷔하는데 회사에서 이제 자체 제작돌 아 이렇게 기사 나가야 되냐고 팀 이름이 아 나 너무 부담스럽다 그냥 아니 우리 좋아하시는 분들 중에 아시게 되면 아 이거 멤버가 쓴 거구나 아시게 되지 않을까 난 이걸 왜 이렇게 떠벌리고 다녀야 되는지 모르겠다 그럴 수 있지 Yeah, I guess that's true. 너무 So in the beginning they were actually promoting that like hey everybody check it out 17 They write and produce their own songs.
그렇게 과하지 않도록 잘 지켜보겠다 like 하고서 지금 5년차인데 계속 자체작들로 아 근데 자체작 하니까 사실 프로듀서라는 이제 뭐 직함 아닌 직함을 달고 있지만 사실 모든 멤버가 다 만들고 있잖아요. 맞아요. 그리고 이게 잘 되면 잘 된 거니까 거기에 대해서 부정을 할 필요는 없는 거죠. 아 그래서 yeah, 저 요즘에 그거 true. 좀 Because like, do people actually like, would they see a news article and think, oh, look, this group produces their own songs. Oh, that's making me want to check them out. But do people actually care about that? Once you're already listening to their music and you find out, it is like Yoongi says, oh, that's great. You know, I already like this group, their music. And then I just found out that they self-produce their songs. Even better. 그러니까, 거기에 대해서 부정을 할 필요가 없는 like 거예요. 그래서 저도 요즘엔 그거를 좀 고치려고 엄청 많이 했어요. 근 1년 동안. 왜냐면 이게 생각해보니까 너무 계속해서 이 낮은 스탠스를 유지하면은 아 이거 팬들에 대한 예의가 아니다 라는 생각도 들더라고요. 내 팬들은 거기에 대한 자부심이 너무 강한데 왜 내가 이거 괜히 낮추려고 하지? 그래서 막 으스대진 않지만 자신 있을 땐 자신 있다고 얘기하고 뭐 준비됐을 땐 아 나 준비됐다 얘기하고 뭐 그거 있습니다. Yeah, he knows he's good. He's just trying to say it in a humble way. 처음 곡 썼을 때가 기억이 나요 혹시? 연습생이 되고 나서 중학생 때 멤버 원우의 아버지가 이제 노트북을 하나 이제 원우에게 선물 주셨어요. 연습할 때 써라. 그러면서 이제 거기에 기본 어플 가라지 밴드가 있으니까 그걸 틀었는데 신세계인 거예요. 이게 뭐야? 그리고 다른 애들보다 제 눈에는 좀 더 눈에 익숙한 악기들이 몇 개가 있으니까 그 완전 체험판이잖아요. 근데 그걸로 어느 정도 구현이 된다고 내가 썼던 코드들을 그렇죠. 어느 정도 구현이 입력할 수 있고 그래서 그걸로 이제 띵가띵가 놀기 시작했죠. 왜냐면 연습생 때는 할 수 있는 게 진짜 노래 연습과 춤 연습밖에 없기 때문에 노트북으로 음악을 만들고 있는 것도 뭔가 하나의 숨쉴 구멍 같은 So he just started using it? 보면서 할 수 있는 그치 원도 저한테 엄청 많이 빌려줬었고 같이 작업도 많이 했고 그리고 멤버들도 야 좋다 좋다 해보자 이러면서 연습이 새벽까지 넘게 끝났는데 So he got pretty interested in it 단칸방 진짜 1평 남짓한 그런데 막 대여섯 명 낑겨 들어가가지고 마이크도 노트북 마이크로 그냥 녹음하고 박수 소리가 필요한데 박수가 뭐 없어 그럼 직접 그냥 치고 막 그러면서 처음 시작을 했어요. Self-producing group right there. 드렸고 이제 고등학교 1학년 때인가 2학년 때 범주 형을 처음 만났는데 원래는 보컬 레슨으로 만났어요. 제 노래를 한번 듣고 범주 형이 너는 노래 배우지 마 이렇게 된 거예요. 근데 보컬 팀끼리 갔단 말이에요. 같이는 가야 되는데 배우지를 않으니까 그러면 형 이거 들으면 어떻게 찍어요? 이거를 물어보기 시작한 Dang, 거죠. So this guy learned everything. 이제 좀 미디에 완벽하게 공부를 많이 하기 시작했고 그냥 취미처럼 하고 있었어요. 근데 갑자기 어느 날 대표님이 내려오시더니 일주일에 한 곡씩 제출해 이렇게 된 거예요. 일주일에 한 곡? 또 그걸 했어요 또. 일주일에 한 곡? One song a week. 일주일에 몇 곡이야? 52. 48곡이. 공장이네 공장이야. 그때부터 이미 운명이 정해진 걸로 그래서 그렇게 들이다 보니 데모곡이 많이 쌓였고 갑자기 거기서 몇 개 픽하시더니 이걸로 가자. 잘 쓰니까. 그러면 처음 작업했던 곡이 발표됐을 때가 있을 거 아니에요? 그게 언제예요? 뭐 완전 처음 만든 건 아니지만 일단 처음 들어가게 된 곡 자체도 세븐틴 곡이고 그 세븐틴으로 시작해서 세븐틴으로 마무리를 하는 형태가 되겠네요. 그렇게 되기를 원하고 있습니다. 외부 작업에 대한 생각은 별로 없어요? 다른 아티스트들이랑 뭐 다른 뮤지션들이랑 Oh, because Suga does that. 데뷔 이래로 몇 번 있었어요. 몇 개가 있는데 많진 않아요. 사실 이제 정말 친한 분들 하거나 정말 좋은 의뢰 들어왔을 때 하거나 이런 게 아닌 이상은 할 수가 없어요. 일단 이 말을 하는 걸 싫어하지만 시간이 없어요. 정말로 그치, 정말 시간이 없어요. 그리고 이게 부담이 많이 돼요. 이게 집중을 어찌됐건 나는 메인으로 세븐틴을 right 계속 잡고 있어야 되는데 외부 작업까지 잡아버리면 오히려 이걸 놓을 수는 없고 당연히 근데 이쪽에 좀 집중을 많이 yeah, it's like extra 해줘야 work. 되는데 그게 안 되면 시너지가 안 나니까 내가 외부 작업이 부담스러운 거는 아 물론 뭐 재밌고 좋지만 내 곡이 아니기 때문에 이게 꼭 좋은 성적이 나야 될 것 같아요. 아, 있죠. 책임감이 있죠. 그러다 보니까 뭐 하나 포기를 할 수가 없는. 아, 그렇죠. 근데 이렇게 둘이 콜라보를 해봐도 되게 재밌을 것 같아요. 오. 나는 뭐 작업하는 거는 Wait a minute. A sugar 그룹명 and a music collab. Brothers.
너무 좋다. 머릿속에 뭔가 형이랑 하면은 아 진짜 멋있을 것 같은데 하는 것들이 몇 개가 생각이 나긴 하는데. Oh, we already thought about it. 안 쓰는 트랙들을 좀 정리해서 또 주면 또 내가 쓸 수도 있고. 어, 그렇죠. 또 뭐 아, 이게 되게 좋은 거예요. 사실 뭔가 콜라보를 해서 콜라보를 합시다 이렇게 해서 그, 하는 것보다 이게 좀 자연스러운 콜라보. 자, 우주 공장의 제2 공장장으로서 우주의 인생곡, 본인이 썼던 곡 중 인생곡 세 개. 진짜 어렵다. 세 개만 세 개만 너무 어렵다. 우선 1번은 아주 나이스인 것 같아요. 너무 많은 분들이 사랑해주셨고 아직까지도 트위터는 나오잖아요. 네, 그러니까 I really like that song. 너무 많은 분들이 사랑해주셨고 아직까지도 트위터는 나오잖아요. 네, 그러니까 Also, I really like How do you pronounce it? Manse? 세상에서 히트곡을 really 가지고 too. 있는 남자 아이돌 그룹을 만나기가 쉽지가 않은데 그래도 그 곡 덕분에 저는 있다고 생각을 하고 있어서 완전히 두. 네, 그래서 그 곡이 일단 인생곡 중에 하나. 그리고 또 한 곡은 소나기라는 곡 좋아합니다. Downpour? A rare live video? Wait, what is the... Has no one seen this clip before? IOI 친구들에게 줬던 소나기라는 곡 좋지, 너무 좋아. 그 곡도 이제 많은 분들이 너무 좋아해 주셨어서 그 곡도 좋아하고 히트곡 많네. 마지막. 그러면은 이전 곡 두 개 했으니까 저는 손오공 고르겠습니다. Oh, super. 아, 손오공 좋아요. I really just heard that. 진짜 잘 됐으면 좋겠기 때문에. 세븐틴이 벌써 9년 차예요. 네, 맞아요. 그래서 우리가 데뷔를 9. 하고 2년 뒤에 2015 저희 데뷔했을 때 I need you 마지막 주 하시고 맞아, 맞아. 그때는 8주, 9주 활동 막 이렇게 했었거든요. 지금 점점 줄어드는 추세잖아요. 맞아요. 2주 딱 하고 이제 2주, 네. 다른 프로모션 하고 이런. Damn, it's to be that long. 벌써 9년 차면 유닛이나 아니면 솔로 앨범이라든지 아니면 뭐 비정규 음원들에 대한 뭐 그런 생각 별로 없어요. 오. 근데 사실 멤버들 전원이 다 이제 워낙 세븐틴이 메인으로 좀 생각을 하고 있다 보니까 멤버 전체 스탠스가 좀 그래요. 세븐틴을 무조건 1번으로 생각을 하고 예, 팀은 그래야 돼요. 본인 거는 2번으로 당연히 생각을 모두가 하고 있어서 그런지 딱히 막 생각을 할 겨를이 없을 뿐더러 하지도 않았던 것 같아요. 근데 저는 처음 미스테이크 Yeah, because I do see it's pretty common, right, in a group. Someone releases a solo or they have like the subunits, right? Where they have subunits of the members. 뿐더러 하지도 않았던 것 같아요. 근데 저는 처음 믹스테이프 10개짜리 믹스테이프를 냈던 게 2016년이었거든요. 나는 그때 그걸 냈던 걸 통해가지고 내가 어떠한 걸 하고 싶다라는 욕구를 좀 많이 날려보낼 수 있게 되더라고요. 저 딱 한 번 해본 적 있거든요. 개인 음원 믹스테이프처럼 뮤비까지 해서 발표한 게 딱 하나 있었는데. 아, but just one time? Oh, it was last year. 진짜 많이 어려웠어요. 그러니까 어떤 게? 작업을 하는데 팀 걸 할 때는 판가름이 딱 나요. 이거 안 돼, 이거 돼. 확신이 서는데 내 걸 한다고 생각하니까 아, 개인 반대로 내가 진짜 뭘 하고 싶지? 가수 He wasn't sure. 우지. 그러니까 한 명이라고 생각했을 때 무슨 음악을 하는 사람이지? 와 진짜 어렵더라고요. 어렵죠. 너무 쉽지 않았어요. 게임 안 하죠. 네, 안 해요. 뭐 취미도 별로 없죠. 없어요. 뭐 TV 잘 안 보죠. 네. 왜 그런 줄 알아요? 음악 만드는 게 더 재밌어서. 아. 게임 왜? 용기 agrees. 많이 든단 말이야. 게임이 음악 만드는 것보다 재미가 없으니까 안 하는. Damn, they love it that much. 큰일 났다 진짜 어떡하냐. 저 오늘 둘 중 하면 쓰러질 수도 있어. 자, 슈시타의 타임머신 코너가 있어요. 이제 우지 씨가 내가 만약에 혹시 떠난다면 언제로 가보고 싶으세요? 저는 아무리 생각해도 그냥 여기 남고 싶을 것 같아요. 저 현재가 훨씬 더 중요해요. 그런 마음이 있어요. 그냥 현재를 가장 소중하게 생각하죠. 이게 똑똑한 생각이에요. 이게 있어요. 단면적으로만 봐도 과거로 Bro, everyone always gives wholesome answers. Like, when someone gonna appear where they answer like, you know what, I wanna go back and see dinosaurs. Kind of wanna see what they look like. 똑똑한 생각이에요. 이게 있어요. 단면적으로만 봐도 과거로 돌아가서 후회하는 행동들을 고친다는데 뭐 그렇지. 그리고 미래로 갔을 때 미리 본 나의 모습이 얼마나 허망할지 아니면 찬란할지 모르겠지만 그걸 미리 알아봤자 뭐가 그렇게 좋을까? 그냥 지금을 가장 yeah, 소중하게 I guess it could get rid of a lot of passion. 시대와 함께하는 소중한 지금 yeah. 우지라는 사람이 가지고 있는 꿈이라는 게 있습니까? 너무 거창한 꿈을 하나 가지고 있어요. 그냥 캐럿들이랑 그렇죠. 세븐틴이랑 이렇게 함께 있는 이 소중한 현재가 부디 오래 갈 수 있는 최대한 오래 갔으면 좋겠다 라는 생각 하나 가지고 있어요. I mean that's always what the fans want. We want the group to be together for like
as much as possible. Because we don't want the moment to end. Aww. 얘가 올해 10주년이거든요? 6월이면 10주년인데 예전에 이제 제가 처음 데뷔했을 때 선배들한테 그런 얘기 들었어요. 이제 아이돌 수명 7년이라고. 기획형이 7년이니까 Yeah, I've heard that before. 그때부터는 이제 각자 방향대로 갈 수밖에 없어요. 예를 들어 나 솔로를 하고 싶어. 연기를 하고 싶어. 그치. 근데 사실 그게 가능한 거는 팀이 있기 때문이거든요. 맞아요. 결코 팀이 때... 깨질 수는 없어요. 그리고 팀보다 더 나은 개인은 있을 수가 없어요. 맞아요. 그렇기 때문에 지금 하고 있는 생각은 정말 저희도 맨날 하는 소리인 거고 그리고 어쩔 수 없이 물리적으로 캐럿분들과 떨어져 있을 시간이 분명 올 거란 말이에요. 당연하죠. 저는 그건 믿고 있습니다. 우리가 그 시간, 2년이라는 시간을 함께 하지 못하더라도 그분들은 남아있을 거라고 생각해요. Of course. Of course. 그러면 반대로 이야기하면 가수도 그 자리에 남아있어야 되거든요. We'll be waiting. 그렇죠. 7명, 13명이 똑같이 남아있어야지 팬분들도 그 자리에 남을 수 있는. 맞아. 한참 안 있다가 빡센 거 빡 넣어보면 갑자기 어디서 후다닥 다 튀어나와가지고 It's gonna be exciting times. Yeah. Man. 2 years is... I mean, it's quite a lot. 2 freaking years. 그래 이거야. 이거야. 반대로 방탄했어. 이야 그래 이거지. 내가 현실이 바빠가지고 내가 일에 치여가지고 방탄 못 봤지만 그렇지 이거지. 그럼 분명 온다고 생각합니다. 세븐틴도 캐럿들이 다 그렇게 지켜보고 있을 거예요. 우리가 맨날 하는 게 있는데 여기 병에다가 사인하고 이제 뭐 남기는 That was a lot of sweet moments in this episode. 뭐 오늘 어땠어요? 굉장히 재밌었어요? 너무 좋아요. 아니, 다음에 보면 이제 말을 놓을 것 같긴 해요. 원래는 진짜 촬영 전에 한번 꼭 뵈려고 했는데 진짜 도저히 시간이 안 나더라고요. 나도 오늘 이 촬영하기 전에도 라이브 콘서트 연습하고 왔어요. 아, 형 진짜 열심히 rehearsing. 운동할 때로 다 틀고 운동하면서 라이브 하는 맞아. 같이 운동하는데 틀고 가서 외우시더라고. 아무튼 뭐 오늘 너무 즐거웠다고 하니까 우리 우아해 하면서 끝내볼까요? 아, 아이돌력 슈시타 우아해 슈치타 우아해 뭐라고 우아해 우지 was a little bit embarrassed about it. 용기 was not. 슈치타 just... 우아해 슈치타 우아해 뭐라고 이거 우아해 우아해 이거 뭐예요? 우아해 우지가 좋아해 줄임말이에요. 그래서 우아해 이렇게 보정 우아해 주시면 안 돼요. 나인 척 썸네일로 쓰면 우아해 그 누군지 맞춰보기. Oh, look at him posing everything. 형도 하나 만드세요, 형. 달콤해 이렇게. 슈를 써보자. 슈를 써보자. 슈를 슈를. 슈. 와. 슈가의 발견. 아, 잘 어울려서 문제야. Are they gonna have to bleep it out every time though? All right. Well, you know, in the first seconds of Woozy appearing, I did think, hold up, he looks like Yoongi. What's going on here? And then when they were both sitting together and you could just see them side to side, I was like, dang, the resemblance is uncanny. But I guess everyone agrees. RM telling Suga that he's a doppelganger and they made a lot of jokes about it. So I guess it's just something that everyone's always been saying because it's true. And they had quite a lot of similarities outside of just their looks, right? They're both producers and they share a lot of opinions and ideas. He really is his long lost brother. He's also really impressive. He didn't even think he would end up dancing or producing, and he eventually got really good at everything, right? Singing, dancing, producing, and must be a lot of work for him to work on all of the group songs. I just don't know why he kept saying that he thinks like he's just working behind the scenes on the low while everyone else is like in the front. Because whenever I saw their live performances, I always noticed Woozy. And just like in the episode with Hoshi, it seems like everyone in the group is really united and want to be together for as long as possible. Now all of us are just here, you know, hoping that it does happen. Even Suga talked a little bit at the end about their comeback, how we'll be waiting and the artists too have to be there, have to be prepared. And we're all gonna be excited, remembering
the good old times when they come back. But yeah, I enjoyed the interview of Suga with his doppelganger Woozy. I hope you did too, and thanks for watching.